다음으로 성공담들을 읽지만 말고 네가 성공담이 되라 이거예요. 자기계발서 한창 많이 읽으면 뭐합니까? 자기계발서 읽는 거 별로 안 중요해요. 되는 게 중요해요. 읽고 보고 듣고는 안 중요해요. 내가 되는 게 중요해요. 성공담의 주인공이 되려고 성공담들을 읽는 거잖아요. 그거는 그냥 읽는 거는 읽는 거예요. 그게 다예요. 읽는 게 나를 바꾸진 않아요. 하는 게 나를 바꿔요. 하는 게 무엇인가를 하는 것이.